މިރަށުގަ ތަރައްގީކުރި ހޭންޑްބޯލް ކޯޓް ހުޅުވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ ހޭންޑްބޯލް ކޯޓް ހުޅުވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ފިޓްނެސް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އަޅުއްވާ މިކަމުގެ މަސައްކަތް ފައްޓަވާދެއްވާނީ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު. އަދި މި ސަރުކާރުން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ކުޅިވަރުގެ ދާއިރާއިން ވަސީލަތްތައް ތަރައްގީ ކުރުމަށްޓަކާ ހިންގާ މަޝްރޫޢުގެ ތެރެއިން ކުރިއަށް ގެންދާ މަސައްކަތެއް. މި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ޚާއްޞަ ސެންޓަރެއް. ކުޅިވަރުގެ ދާއިރާއިން ގިނަ ތަރައްގީގެ މަޝްރޫޢުތަކެއް އެކި ރަށްރަށުގަ ހިންގަމުންދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ކޮންމެ ރަށަކަށް ޚާއްޞަ މަޝްރޫޢުތަކެއް ހިމެނޭ. އޭގެތެރެއިން އެއް މަސައްކަތަކީ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ، އައުޓްޑޯ ޖިމް އަދި ހޭންޑްބޯލް ކޯޓް ފަދަ މަޝްރޫޢުތައް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والليل إذا يغشى، والنهار إذا تجلى، وما خلق الذكر والأنثى، إن سعيكم لشتى. فأما من أعطى واتقى وصدق بالحسنى. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހދ. ނޭކުރެންދޫ ފިޓްނެސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމާއި ހޭންޑްބޯލް ކޯޓް ހުޅުވުމުގެ ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ހިންދު ޙުސައިން ޝިހާމް. ނޭކުރެންދޫ ފިޓްނެސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުއްވުމަށް ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު، އެމްއޭސީއެލްގެ ޑީއެމްޑީ އަދި އަރިހުގަ މިދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ކައުންސިލްގެ ރައީސް ވަޑައިގެންދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު، އެމްއޭސީއެލްގެ ޑީއެމްޑީ އަދި މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަދި ނޭކުރެންދޫ ކައުންސިލްގެ ރައީސް. ކުރިއަށް ދެން އޮންނާނީ ހޭންޑްބޯލް ކޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތު. ހޭންޑްބޯލް ކޯޓް ހުޅުވާ ދެއްވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ހޭންޑްބޯލް ކޯޓަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ ޢަމަލީ މަސައްކަތް ފަށާ ނިމިފައިވާ ހޭންޑްބޯލް ކޯޓެއް. މިކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނެސް އެންޑް ރިކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢު، ރާފިޢު އަދި ރައްޔިތުން މަޖިލީހުގެ މަކުނުދޫ ދާއިރާގެ މެމްބަރު އަލްފާޟިލް އާދަމް ޝަފީޤަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. ދަތުރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ނޭކުރެންދޫގަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރެއްވުމުގެ މަސައްކަތް ފެއްޓެވުމުގެ އިތުރުން މިރަށުގަ މި ސަރުކާރުން ތަރައްގީކުރި ހޭންޑްބޯލް ކޯޓު ހުޅުވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. ހޭންޑްބޯލް ކޯޓް ހުޅުވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ކުޅިވަރުގެ ވަސީލަތްތައް ތަރައްގީ ކުރުމަށް ހިންގާ މަޝްރޫޢުގެ ތެރެއިން މި ރަށުގަ ތަރައްގީ ކުރި ހޭންޑްބޯލް ކޯޓެއް. އަދި ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށްފައިވާ މި ކޯޓަކީ ހުރިހާ ވަސީލަތެއް ފުރިހަމަޔަށް ތަރައްގީކޮށްފައިވާ ކޯޓެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ކޯޓު ހުޅުވާ ދެއްވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިތަން މި ބައްލަވާލައްވަނީ. އަދި މިތަނަށް ބަލާލުމުން ފެނިގެން މި ދަނީ މި ކޯޓުގެ ހިތްގައިމުކަން. ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ނުވަތަ ކޯޓެއްގަ، ހޭންޑްބޯލް ކޯޓެއްގަ ހުންނަން ޖެހޭ ހުރިހާ ވަސީލަތެއް ފުރިހަމަޔަށް ތަރައްގީކޮށްފައިވާ ކޯޓެއް. މިގޮތުން ރަށްރަށުގެ ރައްޔިތުންނަށް ކުޅިވަރުގެ ދާއިރާއިން ރަށުގަ ތިބެގެން ހަށިހެޔޮކަމާ އެކީގަ ކުޅުމުގެ ފުރުސަތު ފަހިކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ތެރެއިން މި ރަށުގަ ތަރައްގީކުރި ޒަމާނީ ފެންވަރުގެ ކޯޓެއްކަން ފާހަގަކޮށްލަން. މި ގެނެސްދިނީ މި ރަށުގަ ތަރައްގީކުރި ހޭންޑްބޯލް ކޯޓު ހުޅުވުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. ކޯޓު ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުރިއަށް އޮތީ މި ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. އެއީ މި ރަށުގެ ތަރައްގީއާ ގުޅިފައިވާ ކަންކަން ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރައްވާނެ ކަމަށް ބެލެވޭ ރަސްމިއްޔާތު ވެސްމެ. އެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމައަށް ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ މުޢާޒް. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހދ. އަތޮޅުގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ނޭކުރެންދުއަށް ވަޑައިގެންނެވުމަށްފަހުގަ ނޭކުރެންދޫގެ ފިޓްނެސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން އަދި ހޭންޑްބޯލް ކޯޓު ހުޅުވާ ދެއްވި މަންޒަރު. އެމަނިކުފާނު މިވަނީ ނޭކުރެންދުއަށް ވަޑައިގެން ނޭކުރެންދޫގަ ބީއެމްއެލުން ޤާއިމްކޮށްފައިވާ އޭޓީއެމް